ఇవ్వాలేంటో తెలుసా? ప్రపోజ్ డే. నేను నీకెప్పుడు ప్రపోజ్ చేశానో నీకు గుర్తుందా? నీకెందుకు గుర్తుంటుందిలే, మర్చిపోయి ఉంటాం. చాలా మతిమరుపు ఎక్కువ కదా. ఏమైనా అంటే మైండ్ అబ్సెంట్, బాడీ ప్రెజెంట్ అని చెప్తావు కబుర్లు. కానీ నేనేం చెప్పినా నీకు గుర్తుండదులే. అయినా నేను నీకు నా ప్రేమను చెప్పాను అంటే 3 అక్షరాల ఆ మాటను చెప్పాను, కానీ ఆ అక్షరాల వెనుక ఉన్న నా ప్రేమను నీతో చెప్పలేకపోయాను. చెప్పే అవకాశం నువ్వు ఇవ్వనే లేదు, నేను తీసుకోనే లేదు. ఎందుకు మన మధ్య ఆ సంభాషణ రానే లేదు? దానికి చాలా కారణాలే ఉండొచ్చు, కానీ నువ్వు ఒక్క మాట ఎందుకు నన్ను ప్రేమిస్తున్నావు అని అడిగితే అప్పుడు చెప్పాలనుకున్నా 3 మాటలు చెప్పినా. మొదటిది, నిన్ను ఇష్టపడ్డాను, కానీ నీతో జీవితం పంచుకోవాలని మాత్రం కలలో కూడా నేను ఊహించుకోలేదు. అదేంటి అని అంటావా? ఏమో తెలీదు అని నా మాటల్లోనే అది ఏమిటో నీకు అర్థమయ్యే ఉంటుంది కదా. రెండోది, ఎందుకు చెప్పాను అంటే నా మనసులో నీ పట్ల ఇలాంటి ఒక భావన ఉంది అని నీకు తెలియాలి అన్న ఒక్క ఆశతో చెప్పాను, అంతే. అంతే అనడం వెనుక ఎంతుందో నీ ఊహకే వదిలేస్తున్నాను. మరీ అంతగా ఆలోచించకి బుర్రకి కష్టమైపోతుంది. ఇక మూడోది, నీకు చాలా చెప్పాలి, చాలా మాట్లాడాలి. నా ప్రేమను, ఎంతగా నేను నిన్ను ప్రేమించాను అన్న విషయం నీకు దగ్గరగా కూర్చొని చెప్పాలని ఉంది, కానీ సమయం రాదు, సందర్భం అంతకన్నా రాదు. వస్తుందన్న నమ్మకం కూడా నాకు లేదు. కొన్ని చెప్పాలబ్బా, ప్లీజ్ కొంచెం టైం ఇవ్వు, ఓకేనా?